আইয়ন, আইয়ন, হনো চিন্তা নাই, আইয়ন। বাপ বুদ্ধি নষ্ট অই যাবে বেটা। বাইরে হাতে নাই, ইনো হনো সাধু না বেটা। নয় তো, নয় তো, আইয়ন না। নয়। নয়। বেটা, তোর গামছা বাঁধি না বেটা। আরে মা। পকেটর মধ্যে বেটা পয়সা না, লও বেটা। এটা লও শোনো বেটা। বাপ বুদ্ধি নষ্ট অই যাবে বেটা। ওরা মাইক্কার তো না, ওরা। ওই শুনে বেটা। বাপ বুদ্ধি নষ্ট অই গেল। তাড়াতাড়ি শুনে বেটা। শুনে বেটা তোরা। পকেটর মধ্যে বেটা পয়সা নাই বেটা। আরে। যা বেটা। যা। চুপ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওটা তাহলে। আঁই সৈয়দ আলসুহি আল ইখতিয়ার উদ্দিন আল বখতিয়ার উরুফে চেরাগ আলী। দম রাখ, দম রাখ। আদ্দা রাত কেন লম্বা নাম। তুই গিয়া আঁর ঘর তো দেখিলে এসে দে। ইয়া মানে, অনরার ঘরত না কুরার ডিম আছে নে চাইতে আইস্যি দে। কুরার বদা? জি। আঁর ঘরর মধ্যে কুরার বদা, হ্যাঁ? নদুরুলি? নদুরুলি আইছে, নদুরুলি? দেখন নে ওরে। এতে বলে আঁর ঘরর মধ্যে কুরার বদা তো। অয়। আর অবস্থা দেখন নি? কোনো কাম নাই, কুরার বদা, বলে কুরার বদা। চল। চলন। আল্লাহ, আঁর পরানরে হারি এক নজর চাইবার তৌফিক গরি দও, আমিন। আমিন। ওরে বাবা রে। ও আল্লাহ, চেরাগ ভাই। জি। ব্যথা বেশি লাগবে? না, না, ব্যথা না, কিছু নয় গো। তুই আঁর ঘরে কুরার না, হাঁপাইতে তো লাগবি। হাঁপাইতে ন লাগি। আজিয়া বিয়ানে আঁর ঘরর বলদত্তু হড়া আঁজি গিয়ে গই। তাই চিন্তা ভাবনা গইল্লাম যে তুমার এন্ডে হনে আঁর বলদত্তু এক্কা ঢুইক্কেনে চাই। ও আইচ্ছে, বলদ গরু তোয়ার তো ভালা হতা। চাই, আবার গাই গরু তোয়াইবা। আরে, তোঁয়াত্তু বুঝিবা দে, আঁই কিয়র গাই গরু তুয়াই, ফিরিতির গাই তুয়াই দে, আরে মা। بسم الله مجريها ومرساها إن ربي لغفور رحيم. আল্লাহ, খাইছে রে। আরে, ভুলি গেছি গই। স্নো পাউডার মাখতাম তো ভুলি গেছি। সুরতি, সুরতি, তাড়াতাড়ি। আরে, স্নো পাউডার চিরুনি লই তাড়াতাড়ি আয়। আনছত নে? দে, তো নরম আত দি আদর সোহাগ গরিয়ারে ইগিন মাখি দে। ভূতর ঢং দেহন নি? গালত এক তোলা গোস্ত নাই নি, তার মধ্যে আবার স্নো মাখের। হেই, বুঝা কস কিল্লা, হ্যাঁ? বয়স না ফট গরি বাড়ি গেছে। মন তো আরো পুরা কাঁচা আছে। ধরো না, কত কিসিমের রং ঢঙের খেলা করের। রঙের নয়, ঢঙের। আঁর বাফরে টিয়ার লোভ দেখাইয়েনে আঁর মতন যুবতী মেয়ের জীবন নষ্ট গইজ্জো। আঁর ভালোবাসার মানুষ কেরামত, তার বুকত্তুন আঁরে কাড়ি লইয়ো। তবা, তবা, তবা। বিয়ার পরে বেগানা পুরুষের নাম মুখে আনতে নাই, কবিরা গুনাহ অয়। দে, আঁর মুখে তো ভালা গরি মাখি দে। দে মাখ। কি আরাম লাগে রে, কইলজাগান ঠান্ডা অই গেল। আরে, কইলজা ঠান্ডা অই গেল আঁর। ওই এ, ওই এ, যা। যাইয়ের। এরে, তুই কোয়ালে তো কালা টিপ দস না? যাই, টিপ লই যাই না। তোর কোয়ালেতে টিপ দি দি। তোর কোয়ালেতে কালা টিপ দি দিলাম। ন বেগানা মানুষে দেখলে নজর লাগি তোর চেহারা নষ্ট অই যাইবো। আঁই যাইয়ের, বাইরে যাইয়ের। আঁই ন আইন পর্যন্ত, বুঝছত নি, ঘরের ভিতর থাকবি, বাইরে অইস না। চল, চল, ঘরের ভিতর চল। কেরামতিয়া রে, তোর কেরামতি ঘরে বন্ধ গরি দিয়া চইল্লাম। বদ্দা, এডে তো মাল পানি কম, দুটো লোক গেলে ন পারিবা বদ্দা। আরে বেটা, চিন্তা কা গরর বেটা? চেয়ারম্যানর ভাই আশিক আছে তো নয় না? মাথা খারাপ। অনে তেত্তুন 50,000 টিয়া লইয়ন দে নয় না? তোর বদ্দিনে টিয়া না বেটা? হম মাত বেটা, চল। চলন বদ্দা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। খেলাধুলা ছাড়ি দিয়স? তোবা, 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 তোবা। এগিন হতে ছাড়ি দি। এখন হডে যদ্দে? এখন ওই আডত যাইদ্দে দুয়া গরু কিনিবার লাই। চিন্তা ভাবনা গইল্লাম দে, আবার গরুর ব্যবসা গইজ্জুম। ভালা হতা। গরুর ব্যবসা গরিবি? জি। টিয়া পয়সা লাইলে আঁত্তুন লইস। জি, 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 জি। আসসালামু আলাইকুম। বদ্দা, অনে কি মানুষ চিনতে লাগুন না, টিয়া হারাইতে লাগুন, ইতে গোড়া বাটপার। চেয়ারম্যান আয় না তুই? না, অনে বদ্দা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোর সালাম আনার দরকার নাই, হোরার মুয়া আইসত দে। যা। শরীয়তে আছে, মুসলমানে মুসলমানে গালি দিলে গুনাহ। শরীয়তে আছে, মুসলমানে মুসলমানে গালি দিলে গুনাহ অয়। জি। তোর গুনার খেতা। হেতে হারাক্ষণ আঁর বউ লই টানাটানি গরের, হেতে আঁরে শরীয়তর জ্ঞান দিতো আইছে। হারামজাদা। আসসালামু আলাইকুম। তালতো, তোঁয়ারে তো ফিস গরি দিয়ে। কি হইলে দে তালতো? আঁরে ফিস গরি দিয়ে দে। হদিন গরিবো? ইয়ের বড় ভাইয়েরে আঁই কিনির দিন অনে। তুঁই তো ইবার বড় ভাইরে টিঁয়া দি কিনতো লাইগ্যো, কিন্তু আঁই বকুলরে কেনগরি কিনিয়ুম? ব্যবস্থা এক্কান অইবো। এহন চলো, গনি মিয়া তারা এতক্ষণ আঁর মনে হয় তাসকলাত বই গিয়ে। তাহলে চলো। কি ব্যাপার? চোখ মুখ লাল গরি দুই বান্ধবী হারে গজগজ লাইগ্যো দে? হারে আবার? ওই বাবুল চেয়ারম্যানর আলা তুষার ভাই আর আশিকরে। ওমা, ইতে আবার কি অইলো? ফইত্য দিন আঁরা কলেজত যাবাল্লা বাইর অইলে বান্দর দুনুয়া রাস্তার ধারে হারাই চোখ দুনুয়া ডর ডর গরি চাই থাইবো। বাফর জনমে মাইফা চোগে ন দেখে। তারার কি দোষ? দোষ কি মানে? এইভাবে রূপর বাত্তি জ্বালাই আকাশর পরি যদি মারি নামি আইয়ি, যে হনো গিয়ার চোখ তো অবশ্যই ফরিবো। ওই, ওই, আর ফাম দম ফইত্তো ন। এহন কি হইতে থিয়াইয়ো, হই ফেলো। কলেজর সময় অই যা। আঁল্লা বুলি কি একদিন কলেজ মিস গরি ন ফারিবা? একদিন কা, সারা জীবন মিস গইত্তে রাজি। তার আগে এক্কান চরি গরি ঘরত বউ বানাই লই যও না। তোঁয়ার আতত ইয়ান কি? ইন সার্টিফিকেট। দোয়া গরিয়ো, এক্কান চাকরি ইন they বিয়ে দিবো। আল্লাহ তোঁয়ার সহায় অউক। এহন আল্লাহর নাম লই ইন্টারভিউ দি আইবো। বিয়েলে দেহা গইজ্জুম। আচ্ছা, ঠিক আছে। চল বকুল। এত টাইম তো না ভাই। হ্যাঁ, তোমার লগে হতাত্তুন বইরে দিন না। ইয়ান কি হইলে? শুরু গরি দিলে মারলে না খেলা। আর তুই ছাড়া তাস খেলা জমে না। বইয়ো, বইয়ো। বইয়ো। হাডি দিও, হাডি দিও। রাখো, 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 এখন তুমি রাখো, রাখো। তাহলে দুই দিন পর তুলতে পারবে। আরে, ডবল খেলা চলিবো এখন। দাও, দাও, দাও। দাও। তুই না, এনকে করতে লাগবো। ধরো জাম, 30 টিয়া, 60 টিয়া দাও। দাও। চলো। দাও, 100। হ্যাঁ, অর্ধেক। 60 টাকা। আয় নাই। ধইজ্যি 20 টিয়া। 10 টিয়া, 10 টিয়া ফরবে দিও। এটা 20 টিয়া হইলো তুমি, হ্যাঁ? এবার তোমার বোধ 30 টিয়া কইলাম আল্লাহ। আর তুই বোধ 20 টিয়া কইলাম আল্লাহ। অত তুই চিন্তা করতে লাগবি আল্লাহ। না। চিন্তা করি জুম খেলতাম, বাস স্ট্যান্ডে চিন্তা আছে না। কি দিতে লাগবে রে? কেন দিয়ে তো ভাঙতে হইছে, ফাইলে দেওয়ার তো। এই চিন্তা ন গইজ্জো, জুয়া খেলাটা জুড়ি যাগই। আর ভাবি তুই হনো মারি দিও নি ব্যাংক। বদ্দা, তুই এক্কান খেলা হও নি? আঁই এক্কান ঘুরি আই কে? সর, সর, আয়, সর, সর, আয়। সর, সর, আইছো। তুই হনো কে দুনিয়ার বাড়ি যাও নি? দূর বেটা, কম হতা হঅ বেটা। কাল তো আজি হার মুখ চাই এসে হইতে ন পারি। ও ভাই, আঁরে আজা 10 টিয়া ধার দেছ না। অবশ্য আঁই ফাইলে তোর অবশ্য কিছু লাভ দিয়ুম। পয়লা সাত শুরু গইল্লে নে, আগে লইয়ো দে, উন হনো দিবার নাম নাই। এখন আবার ফাঁচ। ও ভাই, চিন্তা কা গরো? আঁই জাগা জমিন বেচিলেও তোর টিয়া শোধ গরি ফেলাইয়ুম, ও ভাই। অত দে দে। কিন্তু দিবার হনো নাম নাই। ইন গরি তো শেষ গইল্লে। তাহলে তো দি দঅ, দি দঅ, টিয়া দি ন ফাইল্লে বইনর লই দি টিয়ার সুদ দি দিবো। হদ্দে নে। আচ্ছা, ওই দিয়ুম নে। দি দঅ, দি দঅ। আচ্ছা। ধরো। তইলে এখন মোটে মাডে 30 অইয়্যে। চিন্তা ন গইজ্জো, চিন্তা ন গইজ্জো। সররে দিবার হ্যাঁ, জি, জি, জি। ব্যবস্থা গরিবে। ও রাহাদা, তোমার ফান তো? ও মালিক মেম্বার, এত ঘন ঘন ফান খাইলে দাঁতগুন তো বেক নষ্ট গরি ফেলাইয়ো। চেয়ারম্যান সাব, ফান খাই দি, আঁই ফান ন খাইলে আঁর সেন্স ঠিক ন থাকে। ফান খাই দি মইধ্যে মইধ্যে এক্কা সেন্স ঠিক থাকিবো না। তুমি এত ফান খাও বুলি তো তোমারে ফান মেম্বার হঅ মানষে। অয়, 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 অয়। ও বা চেয়ারম্যান সাব, হনো সেক্রেটারি সাব কি ঘরত ঘুম যাইবল্লা সময় ন পায় নাকি? যিয়ানদি যা, ইয়ানদি জুড়ি জুড়ি থাকে। আর ন হইয়ো, আঁর তো উগ্গা আছে দে ফান মেম্বার, আর উগ্গা আছে দে আঁর ঘুমাইন্যা সেক্রেটারি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি রে, কি খবর লইয়া আইছো? চেয়ারম্যান সাব, আমার বুঝুন বাড়িতে খুব জরুরি একটা কাম আছে। আঁই যাই, ফরে আপনার লগে দেখা করবো আমি। আচ্ছা। ও সুরতি, আরে মা, সুরতি রে, তোঁয়ারে ছাড়া আঁর কইলজার ভিতর যে তুফান চলের। তোঁয়ারে যদি আঁর কইলজাগান ছিঁড়ি দেখাইত ফাইত্তাম, তইলে এই দুনিয়া তুফানে ঘর বাড়ি বেক্কিন লন্ডভন্ড অই যাইতো গই। ওমা, আচ্ছা না। ওমা, তো মিছা না মারি, মামা। আইয়ের আরেক তুফান। সামলো। হো তুফান আইয়ে? হো। কই? তোর মুয়ে কই? এই, এই, তুই আঁর বউ ছাড়া অন্য কোনো মাইয়া চোগে দস না? হ্যাঁ? আঁর অবলা বউ ছাড়া তুই আর অন্য কোনো মাইয়া চোগে দস না? হ্যাঁ? আঁই বাড়ির বাইরে গেলে আঁর বউর লগে তো গুজুর গুজুর ফুসুর ফুসুর এত কিছু করস তুই। এই, এই, ওমা, হেতে দি লড়েও না, সরেও না, কথাও কয় না। এটা আবার কোন রোগ হলো? হেতর কোনো ঠাডা হচ্ছে নি কেন? হ্যাঁ? চাই, হেতর শরীর কাডি চাই, রক্ত বাইর হয় না, বাইর হয় না, চাই আঁই। দা কই, দাগান লই আই। কি হলো? এত কমি গেল? আরে হোরার মুয়া আসে যে, তুই যাইছস কেন? ঠিক আছে, তুই যদি থাকতি, তোরে আমি আজ টুকরা করি ফেলাইতাম। এই, আরে আল্লাহ রে। চলাই দিই না। কইলে করি, আতাত, মাথাত আত দি করি। বদ্দা, বেগ্গুনরে চুলাই দিয়ো নাকি? বদ্দা চুলি, বদ্দা চুলি ন দে, বদ্দার বেগ্গুন চুলাই দিয়ে দে। ও বদ্দা, ভাবি ভাংতি ফুইসা। রাখ। হ্যাঁ? আগে বাড়ি চল। হ্যাঁ। ওরা জিয়া জিয়া নইবে, চল। ও মার মা, আগে অনে যন, অনে যাই রন ফানি ঠান্ডা করি আইয়ন গই, তারপর আর যাইয়ুম দে। আর যাইতাম না। ওই অনে যন। ভাবমূর্তি তো নষ্ট অই গেল। কেন করিবেন, মাথা খারাপ। কি ব্যাপার? ফোয়া মইল্লো না জামাই মইল্লো? আত ঠেং ছাড়ি মামর দোষ দিলে বই কার অইয়স? এইল্লা কেনে গিরস্তর বউর চাল চলন? হ্যাঁ? আরে এত লক্ষ্মী তো ঘরর কাছে আইতো ন। চুপ! হাই সাই রই দি। গলা ছাড়ি হতা ন কইবা। I সাই রই দি, আই বেগ্গিন। জুয়া খেলি দশ বল বাড়ি গেছে রে। কি চাইরিস দে? কি চাইরিস দে? এরি দি বুলি মাথাত উঠি মুতি দি ফালা। আহাম্মা বেড়ার হতা চাইয়ো। বউত দিনে জাগা সম্পত্তি যিন আছিল, ইন বেচি বেচি তাস খেলা হর। ইয়া, তোর তো শুনি গুড়ার ফাল্লার। বুড়া হালে তোর তো কেন ফিছু দুলার ফাল্লার। এ হতাল্লা হইয়ে দে, দাসরে থাবা, মোষরে নাফা, সইয়রে গিল, আর বউরে কিল। ও সবা, মুখ ফুরার সুলো কুন্ন। চুরর মার বরগলা অই গেছে রে। আরা দিন বর ফেডর বইস্যে ফঞ্জর লগে তাস খেলা হাই, ঘরত আইয়েরে বলদা হাই। এই ন চিল্লাইস, ন চিল্লাইস। আতর কাছে আরো বউত বাড়ি ঘর আছে। কোন হইছে মাইয়া বিয়া গেলাম হই ন পারি। মান ন চিনি, সম্মান ন চিনি। মরার বাইরে হাতুন। ও আল্লাহ রে। আঁর বাড়িত বসে ব্যাংক বানিয়ে নিবে সব। মান সম্মান ন আছিল। কি? আঁই উগ্গা ভালা মানুষ, আছে রে আঁর দাম, আড়াইল্লা ফাড়াইল্লার হাছে আছে রে সুনাম। প্রয়োজনে ক্ষতিপূরণ দিয়ো, ন গইজ্জো বদনাম রে, ন গইজ্জো বদনাম। আরো নিচে মাটির তলে ব্যাংক রাখিলাম, নিজর চোগে দেইক্কো নি, তুঁই মিছা ন হইয়ো। দরহার অইলে হালিয়াত্তুন যাইয়েরে চাইয়ো। যাই যাইবার দরহার নাই, প্রতিদিন তো খবর পাই। হাছা মিছা যে লাগায়, তার নাম্মান হনা চাই। নাম তোরে হইতাম। ন গইজ্জো বদনাম রে, ন গইজ্জো বদনাম। আঁরর নিচে মাটির তলে ব্যাংক রাখিলাম, একগান দুইগান তিনগান গরি পয়সা জমাইলাম। তুই ছাড়া অন্য কেউ না জানি, ন গরে কাম রে, ন গরে কাম। জামাইর লগে হইজ্জা গইল্লে গুনার ভাগি অয়, ভাইগ্য লক্ষ্মী দূর অই যাগই, ময় মুরব্বি অয়। যহন আঁর ব্যাংক ভাঙ্গি পয়সা লই গেলা, ভাগ্য লক্ষ্মীর হতা তহন হন্ডে রাখিলা? গম ন লাগের ফেনফেনানি, ব্যাংক উগ্গা দিয়ুম কিনি। আগে ব্যাংক আনি দঅ, নইলে আঁই মানতাম ন। হতা আঁই যে দিলাম। ন গরে কাম রে, ন গরে কাম। আঁই উগ্গা ভালা মানুষ, আছে রে আঁর দাম। আড়াইল্লা ফাড়াইল্লার হাছে আছে রে সুনাম। প্রয়োজনে ক্ষতিপূরণ দিয়ুম। ন গইজ্জো বদনাম রে, ন গইজ্জো বদনাম। আঁরর নিচে মাটির তলে ব্যাংক রাখিলাম, একখান দুইখান তিনখান গরি পয়সা জমাইলাম। তুই ছাড়া অন্য কেউ না জানি, ন গরে কাম রে, ন গরে কাম। পড়ো। আলিফ। আলিফ। বা। বা। তা। তা। সা। সা। বুঝবে বইয়ু। আবার শুরু করো। আলিফ। আলিফ। বা। বা। তা। তা। সা। সা। জোরে কিয়া? অনেকে ভালা গরি হই ন মানে না, দাদিয়া শুরু গইত্তে গেলা নাকি? শরীয়ত মারফত ন শিখিবা? ইন এরি শরীয়ত মারফত, আগে আমল গর। ভালা গরি পড়। ইবা কি? আলিফ। আলিফ। বা। বা। তা। তা। সা। সা। আবার জোরে। পানি নাই। হ্যাঁ? পানি? আঁই হুজুর মানুষ, তোঁয়ারে পানি দিতাম? আঁই তোঁয়ার কি? হুজুর। আমল গরো। আলিফ, বা, তা, সা। আলিফ, বা, তা, সা। অইয়্যে, আজিয়ার মতো তোঁয়ার পড়া এদ্দুর। এগিন আমল গরিবা, পরে আবার আইবা। শরীয়ত মারফত? শরীয়ত মারফত শিখাইয়ুম, এগিন আমল গরো। চিরুনি রাখি যাক না। এ তোর চিরুনি, তোঁয়ার চিরুনি তুমি তো। আলিফ শিখাইবা না শরীয়ত মারফত? জি, জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যাঁ, এক্কানা থিয়ো। তুঁই এতক্ষণ দেরি কা গইজ্জো? কলেজ যতক্ষণে ছুটি দিয়েরি, কিল্লাই? তুঁইও কি আঁর লাই অপেক্ষা গরর নাকি? দূর না। তোঁয়ার লাই কিল্লাই অপেক্ষা গইজ্জুম? এনে গাছতলা এক্কা ছামা আছে তো, তে এন্ডে বইয়েরে আল্লাহর রাস্তায় জিকির গরির দে। বালা, বালা, তুঁই হুজুর মানুষ। হ্যাঁ। তসবি ছড়াগুনান বালা। তুঁই আবার বইবে তসবি ছড়াগুনান, আঁই বাড়িত যাই। আরে মারি মা। হঁত্তু বুঝিবে দে আঁর অবস্থা। আঁই কিল্লাই তসবি ছড়া গুনির। মারি মা। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হন, শফিক নে? বউত দিন পর ভাই গরিবর হতা মনত ফইল্লো। তো তোঁয়ার আব্বা আম্মা কেন আছে? হ্যাঁ ভাবি, বেগ্গিন ভালা আছে। তই কিছুদিন আগে এসাত্তুন বিরাট এক্কান অসুখ অইয়্যিল। বউত টিঁয়া ফইসা হরচ অইয়্যে। ডাক্তারে হইয়্যে দে কিছুদিন গেরামত্তুন ঘুরাই লই যাইবার লাই। তই নাকি উর ভালা লাইবো। তই বদ্দা হন্ডে? হডে বই জুয়া খেলা হাদ্দে এরি। আইয়ো ভাই, হরো তাই। হ্যাঁ, আচ্ছা। ও বকুল, বকুল। ফরিদ ভাই নাকি? হ্যাঁ ভাই। আঁই তোঁয়াল্লা বুলি বউত হতা নর ভাই, তুঁই এনে বই থাকি রে বদ্দা। কিয়ল্লা বদ্দা? আঁরা তোঁয়াত্তু বাজার গইজ্জিলাম যে কিছু টিঁয়া ফাই। মানে এক্কা সমস্যাত আছি, ইতাল্লা অনরে কইতে বদ্দা, টিঁয়া দিলে এক্কা ভালা অইবো দে। আঁই বদ্দা দিয়ুম, আঁই এক্কান আঁর ভাই ছোড ভাই নুবলর চঁরির বেফারে এক্কা সমস্যাত আছি, চঁরিয়ান গইল্লে আঁই সময় মতন তোঁয়ার হাছে ফইসাগুন দি আইস্যুম। আচ্ছা বদ্দা, বেশি ভালা অইবো, আঁই এক্কা হষ্টত আছি, টিঁয়া দিলে। ও বকুল, বকুল। নুবল আজো ন আইয়্যে? এহনো ন আইয়্যে তো বদ্দা। আচ্ছা ঠিক আছে, অনে যাই আত মুখ ধুই আইয়ন, আঁই অনল্লা ভাত লই আই। ও নুবেল, এই তো আই গিয়ে। এতক্ষণ হড়ে গেলি দে? ওই, ওই চঁরির বেফারে ইন্টারভিউ দিলাম দে, হ্যাঁ। ইয়ান খবর লইতে গেলাম দে। তই সমস্যা কি? সমস্যা নয়, ইন্টারভিউর মধ্যে পাস গরি গিয়ি। তই এরে, মানে ওই 50,000 টিঁয়া ঘুষ তো। তই এদুন টিঁয়া হড়ে ফাইয়ুম বদ্দা? চিন্তা ন গরিস ভাই, আঁই হনো এক্কান ব্যবস্থা গইজ্জুম, আঁই ঘরত আই। ও আবাদি, তোঁয়ার হতা তো ফুনিলাম। চাই ও বিবাদী চাই, হঅ চাই। ও আবাদি, বিবাদী হতা হইবার সময় তুঁই হনো হতা ন হইবা। চেয়ারম্যান সাবে যিয়ান বিচারে সাব্যস্ত গরিবো, ইয়ান তোঁয়ারাত্তু মানি লন ফরিবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কি, কিছু হইবি নাকি? আমার যদি কোনো সমস্যা না থাকে, এক্কানা এন্দি আইয়েন না মেহেরবানি গরি। ও মানিক মেম্বার, মজু মেম্বার, বাদী বিবাদীর বক্তব্যগুন হুনন, আঁরা গনি কি হন এক্কান হুনি আই। এই, এই। চালের বস্তা, গমের বস্তা। ও মা, হালিয়া বুঝি বউয়ে ঘুম যাইতে ন দে কেন? হিসাব মার, হিসাব মার তোর কুয়ালে, গোড়া মুয়া। হুজুর, অনরে ডাকিলাম দে, ওই আঁই গরুর ব্যবসা গরিবাল্লাই বুলি নে, আঁরে 1500 টিঁয়া দন না। আরে 5000 টিঁয়া কা? লাইলে আরো বেশি লই যা। জুয়া খেলা টেলা ছাড়ি দি, ভালা মতো ব্যবসা বাণিজ্য কর। হ্যাঁ, বউ ফোয়ার মিক্কা এক্কানা নজর দিস। জি। ঘর সংসারর মিক্কা এক্কানা নজর দিস। জি, জি। হ্যাঁ, আতত আইলে দি ফেলাইস। ধর। হুজুর, আঁই ওই ব্যবসা গরিয়ে নে, কোরবানি অনরে দুয়া বিরিশ গরু দিয়ুম হুজুর। আঁর তো গরু টরু লাগতো না। তুই আগে ব্যবসা বাণিজ্য গরি উন্নতি কর। জি, জি। পাঁচ ওয়াক্ত নামাজ দোয়া ফরিস, তোরে দোয়া গরি দিলাম। জি, জি, আসসালামু আলাইকুম। জি, জি। বদ্দা, কি? জুয়া খেলাল্লাই গরু ব্যবসার নাম দি চেয়ারম্যানর আতে দিলেন না শেষ পর্যন্ত। বাপ তুই নষ্ট অই গেল বেটা, হম্বত বেটা। জুয়া খেলা যেন ব্যবসা, গরু যেন ব্যবসা বেটা। সব বেটা। মাথা খারাপ, বদ্দা, কি? খারাপ না। আঁই এক্কান হাম সারি ইয়ে না। কি হাম? আছে, হাম আছে। আঁই জানি কি হাম। চুপ, তুই মাতিস বেটা। ও আঁর ফিরিতি সুরতি, তুঁই ওই বুড়াইয়ারে বিয়া গইল্লো, আঁই জানি তুঁই আঁরে আইজো ন ভুলো মারি, মা, মা। কেনে ভুইল্লুম? এ খেজুর মিয়া আঁর বাফরে টিঁয়ার লোভ দেহাইয়েনে বিয়া গইজ্জে। কিন্তু ঠিক আঁর মনান কিনি ন ফারে। আইজো এই ভালোবাসা তোঁয়ার কাছে করি দিয়ি। হুজুর, আঁরে এরিমে শরীয়ত মারফত শিখাইবা হই হই, শিখাইবা হই হই, আর হদিন আঁরে এনগরি ঘুরাইবা? আরে, যিন হইর, ইন আগে আমল গর। তোরে ন ঘুরাইত্তো আঁই। ঘুরাইতে লাগবে না। ন ঘুরাই। ন বুঝস? যিন হইর, ইন আমল গরিবি। এক কাজ গর। শরীয়ত মারফত তো বউত শিখিতে চাইয়স। জি। এবেলা শরীয়ত মারফতর বাইরে কিছু শিখ। জি। ওই দেইখ্যন না, হ্যাঁ? দেইখ্যি। এগিন তুই আমল গর। জি। আঁই যাইয়েরে, জি, খেজুর মিয়ারে একটা খবর দি আই। জি। সহ্য ন অর। ও সুরতি, চলো, আঁরা ঘরত যাইয়েরে গরি গই ফিরিতি। কেন? এডে আবার কেউ দেখিবো কেন? কুচু কুচু কুচু। সুরতি, সুরতি, বাইরে আয়। ও মা, দরজা তো বন্ধ। এরে, ভিতরে চুপচাপ শব্দ অর কি এর? কি, তুই কথা কস না কিল্লাই? কিয়ের কাম করর রে তুই? হ্যাঁ? ও, তুই ফুন, এক কাম কর, তুই আগে বাইরে আয়, তোর লগে কথা আছে। ও মা রে, তুই এরম ঘামাই গেছস কিল্লাই? তোর আসলে কষ্ট বেশি না অইছে? অনর হাছে মনটা কিত্তারে না, ভাত রান্দিতে। তুঁই এনে বেশি সন্দেহ গরো। ও মা, কিয়া কস? বুড়া কালে জোয়ান মাইয়া বিয়া গইজ্জি, তার উপরে আবার কেরামতর ডর। আঁই কি শান্তিতে থাইতাম হারি নি ক? তুঁই যদি ঘামি গিয়ো, তুঁই বইয়ো, তোঁয়ার লাই শরবত লই আই। ও মা, আঁর চশমা লই গেল। আরে, আঁরে তুই তো আন্ধা গরি ফেলাইলি। আরে, কি করবো, খাইছে না? আইছি। আল্লাহরে বইলাম, কোনো কিছু দেই না চোখে। হ্যাঁ? এত সুন্দর পৃথিবী, আঁর কাছে আন্ধার মনে অর। ও মারে, কিছু তো দেই না, চশমা। সুরতি, শরবত আনছত নে? দে, আরে। আহারে, কি মজার শরবত, কলিজা ঠান্ডা অই গেল। আরে মিছা মিছা সারা গুজরে আঁর বউর নামে বদনাম করে। আঁর বউ কত ভালা। এরে সুরতি, আঁরে এক্কেরে মজা গরি গিয়া চুম্মা দে চাই। ও মারে! তুই কইলাম চুম্মা দিতো, ইতি আঁরে কামড় না দিছে। খাইছে রে, আঁই আন্ধা অই গেছি, আর তো কিছু দেই না। আর কি অইবো? ও সুরতি, কিল্লি তুই আঁরে? হ্যাঁ? দে, দে, দিলাম। তোরে কইলাম চুম্মা দিতি, তুই আঁরে কামড় দিলি কিল্লাই? হ্যাঁ? এই তো দেই। ও মারে মা, ওই তো আঁর সুরতি, সুরতি রে সুরতি, তোর লই আঁর কত ভালা গতি। চল, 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 ঘুরতে চল। এশা, কোথায় যাচ্ছ? গ্রামটা একটু ঘুরে দেখে আসি। হ্যাঁ, যাও। ভাইয়া, তাড়াতাড়ি চলে এসো, কেমন? আচ্ছা, আসবো। কিরে বকুল, তুই আজকে কলেজত কেন যর? বদ্দা আজি নহরত যাইবো তো ভাবিরে আনিবল্লাই, দুইয়ান ফিডা হলা বানাই দিতে। তাই হতাল্লাই কলেজত ন যাই দে। আর ও তোর হাছে আইস্যি দে, কলেজত আজিয়া কি ফড়া দিয়ে, ইয়ান এক্কানা দাগাই লইবল্লাই। রেহা, ইবা হন রে? ইবে? ইবে তোর তালতো ভাই। তালতো ভাই মানে? আঁর ভাইয়রে মনে ধইজ্জে নাকি? যা, তোর হাছে ইগিন ছাড়া আর হনো হতাই নাই। শহরত নিজস্ব বাড়ি, দামি বেতনর চরি, এন্ডিল্লা জামাই পাবি হন্ডে? ওই, ওই, দাগাই ওই না এহন। আঁই এহন যাই। রেহা, ইবা হন রে? ইবে? ইবে আঁর বান্ধবী। কি, মনে ধইজ্জে নাকি? তুই না বেশি ফাজিল অই গেছিস। এই বকুল। জি। আস্তে আস্তে বল। কি ব্যাপার বদ্দা, তুমি এহেলা আইস্যো দে? ভাবি নু আইয়্যে? কি অইয়্যে দে বদ্দা? নু আইলে নু আইয়্যে। ইয়েন আঁরার বাফর ভিডা। আঁরা কি ইতার ফাতর ভাত হারি হাইয়্যি? ও মাইনষর জিউত। হায় হায়, গরো কি? নরম কেইলে শক্ত কলসি, কেইল তো ভাঙি যাইবো গই। আইজকাল দরদে একেবারে উতলি ফরের, হষ্ট বেশি লাগে নাকি? হষ্ট ন লাগিবো না? আঁর 200 নয়, 500 নয়, মাত্র প্রেম, আদরর প্রেমিকা। সারা জীবন কি প্রেমিকাই রাখি দিবা? বউ ন বানাইলে? ফুল এহনো ফুলি রইবো। সময় অইলে ফুল ঠিকই ফুটিবো, কেউ আটকাই পাইত্তো না। ধৈর্য ধরো আর হতদিন, পাইলে এক্কান ছঁরি রে। লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে, লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে। বয়স আঁর অইয়ে এহন 19 ন কি 20 রে। তোঁয়ার আশায় থাকতে থাকতে অই গেলাম গই বুড়ি রে। তোঁয়ার আশায় থাকতে থাকতে অই গেলাম গই বুড়ি রে। ধৈর্য ধরো আর হতদিন, পাইলে এক্কান ছঁরি রে। লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে, লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে। দুইয়ান মনর এক্কান স্বপন একদিন সফল অইবো। নিরাশার ওই মরা ডালে প্রেমের পাখি বইবো। দুয়া পাখি মন মিলিলে গাছে বাঁধে বাসা। আল্লাহ জানে হত দিনে ফুরায় মনের আশা। অপেক্ষারই ফল নাকি অয় বেশি মিষ্টি রে। তোঁয়ার আশায় থাকতে থাকতে হই গেলাম গই বুড়ি রে। তোঁয়ার আশায় থাকতে থাকতে হই গেলাম গই বুড়ি রে। মনে ঘরে কত ছবি আঁকিলাম যতনে, বুকের মাঝে রাইক্কুম আঁরে জীবনে মরণে। তাজমহলের মতো এক্কান সুন্দর বাড়ি বানাই, সে বাড়িতে রানী গরি রাইক্কুম তোঁয়ারে সাজাই। মা বাপরে আর হতদিন বুঝাই সুঝাই রাইক্কুম রে। লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে, লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে। বয়স আঁর অইয়ে এহন 19 ন কি 20 রে। তোঁয়ার আশায় থাকতে থাকতে হই গেলাম গই বুড়ি রে। তোঁয়ার আশায় থাকতে থাকতে হই গেলাম গই বুড়ি রে। ধৈর্য ধরো আর হতদিন, পাইলে এক্কান ছঁরি রে। লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে, লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে। তোঁয়ার আশায় থাকতে থাকতে হই গেলাম গই বুড়ি রে। তোঁয়ার আশায় থাকতে থাকতে হই গেলাম গই বুড়ি রে। লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে, লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে। অতাল তুঁই হন্ডে যদ্দে? মসজিদত। ইয়ান কি মসজিদ নে? ইয়ান তো রেহারো বাড়ি। দেইখতো যহন লাইগ্গন, তাইলে বোকার মতো ফশ্ন কা গইত্তো লাইগ্গন? না, এক্কান হতা হইতাম চাইদ্দে। মতলব কি? কিয়ান হতা তালতো বইনরে হইবল্লাই মনর ভিতর ছটফট গরেদ্দে? হইলে যেদিন তোরে দেইক্কি, এদিনত্তি ভালোবাসা গটগটাদ্দে। ঢাকনা দি রাইক্কো, নইলে গরম ভাতর ফেনর মতন উতরাই ফরি যাইবো। আল্লাহ, হত সুন্দর আঁশি। এইল্লা মাইয়াফুয়া তো আঁই জীবন সঙ্গিনী হিসাবে চাইর। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, আমার বাবার বয়স্ক ভাতার কার্ডটা একটু দিবেন? দিতাম তো হারি, টিঁয়া আনছো নে? আনছি। দাও। হ্যাঁ। কাইল্লা বিয়াইন্না আই কার্ড লই যাইও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। টিঁয়ায় করে কাম, বেকি মদ্দের নাম। না, না। আর আঁই ফরে হইয়ুম, ফরে হইয়ুম। এই, রাখ, রাখ, ফরে হইয়ুম মানে। হ্যাঁ, হ্যাঁ। কি অইলো, তুঁই ফার কিত্তে আঁরে কিল্লাই বুলাইছো? খেজুর মিয়া, হ্যাঁ। তোঁয়ারে বুলাইছি যে, ওই পরিষদর, হ্যাঁ, তালার চাবিগান দিও। কিছু গম, চইল সাইড গরন ফরিবো। বুঝো তো, আতত টিঁয়া ফইসা নাই। হ্যাঁ, হ্যাঁ। ঠিক আছে, না, কোনো অসুবিধা নাই। বেশি নিও না। এমন ভাবে নিবা, যেন চেয়ারম্যানে বুঝতে ন পারে। বুঝছো নি? যা নিবা না, এটাত্তুন 10% ভাগ কিন্তু আঁরে দঅন লাইগবো। ইয়ান হঅন ফরে নে? হ্যাঁ। খেজুর মিয়া। হ্যাঁ। ইয়ান হঅন ফরে নে? হ্যাঁ। তুঁই বুকত আত দি হঅ তো খেজুর মিয়া, যত আহাম কুহাম গইজ্জি, হ্যাঁ, তোঁয়ারে ফেলাই কিছু গইজ্জি নে? না, গরো না, গরো না, ঠিক কথা। হ্যাঁ? তোঁয়ারে ফেলাই কিছু গইজ্জি নে? না, গরো না। ইয়ান তোঁয়ার ভাগ ইয়ান, হ্যাঁ। তুঁই ন দুম কেনে তোঁয়ারে? ইয়ান ঠিক মতো জাগাত যাইয়ে ফোঁছিবো। ফোঁছিবো তো? ও। এই ধরো, চাবি ধরো। চাইয়ো, ইয়ান যেন হনো কিছু ফাঁস ন। হুনো, আঁরে টিঁয়া দিলে বুঝছো নি, আঁর মুখত আঁই টুক গরি বুঝছো নি, তালা লাগাই দিমু। এই মুখত্তুন আর কোনো কিছু বাইরিতো না। খেজুর মিয়া, হ্যাঁ। আঁই তুঁই ঠিক থাইলে কেউ কিছু হইতো ন। একটা কথা আছে না, মিয়াঁ বিবি রাজি তো ক্যা করেগা কাজি? তুঁই যে শরিনর বিয়া দিতে গেলা, এর খবর কি? খবর ভালা, সনদ ফাস অই গিয়ে তো। ওই 50,000 টেকা ঘুষ তো। বাহ, লাইলি মজনুর প্রেম কাহিনী তো আঁরার গ্রামত চলের। মুখ সামলাই হতা হঅ, বাজে হতা ন হইবা। ও আল্লাহ, আঁর হতা ইন বাজে। তোঁয়ারা যে বেলাইল্যাফনা গইত্তো লাইগ্যো, এগিন বুঝি ভালা। প্রেম ভালোবাসা হারাফ কিছু নয়, এগিন স্বর্গীয় পবিত্র জিনিস। কবিতার ভাষা অর দে শিখি ফেলাইয়ে। আচ্ছা, আঁই ব্যবস্থা এক্কান গরির। এই চল। হ্যাঁ, এহন কেনে বুঝে? তো কি অইয়ে? তুঁই হাছে থাকিলে আঁই কেউরে ন ডরাই। ও সেরাক ভাই, আজিয়া এহনো তোঁয়ার গরু বেদাইয়ে না? তুঁই ভাই উগ্গা গরু সামালি ন ফারো, বউ কেনে সামালিবা? আহা, আজিয়া এহনো গরু তুয়াইতো ন আইয়ি তো। আজিয়া তোঁয়ারে এক্কান সুখবর দিত আইস্যি দে। সিনেমা আছে দে, সিনেমার মাঝে আঁই চান্স ফাইয়ি। এডে সিনেমাত যাইতগই তো, এ হতাগান তোঁয়ারে হইতো আইস্যি দে। ভালা হতা। তই তোঁয়ার সিনেমাত অভিনয় হইলে তো তুয়াই ন ফাইয়ুম। এক্কান হতা ফুনো। সেলুনর দোয়ানত যাই মাথার চুল্লিন ফেলাই আইয়ো গই। আর মোবাইলত তোঁয়ার উগ্গা ছবি তুলি রাখি। যেত্তে মন চায় এত্তে তোঁয়ারে চাই। ও মারে মা। আঁর জানে তো হইয়ে। মাথার চুল্লিন নাইতার দোয়ানত যাই এঁড়াই আইবার লাই। এ হাম। ওমা, তুই তো আঁর হতা ফুইন্যো দে। তুই আঁরে এত ভালোবাসো দে। কি? কি গরিবা দে বা? ও চাই, হারা অ চাই। হ্যাঁ? কি, কি? হ্যাঁ। কি? হ্যাঁ, কি? মাথাত তেল দিবা, মাল্লা। আর কি হইছো? শান্তি। তোরে হত সুন্দর লাগে। তুঁই চোখ বন্ধ গরো। হ্যাঁ? আঁই তোঁয়ার উগ্গা ছবি তুলি। হ্যাঁ, ছবি হন্দি তুলিবা দে? থিয়ো, তুলির আঁই। আচ্ছা। ওরে বা হল্লে। মাথা মতো তোর মধ্যে হারাই দিবা হল্লে। না চাচা, ঠেং মারি হারাই দিয়ে এক্কান হারন আছে তো। সরকার আঁরে এক্কান দায়িত্ব দিয়ে দে। হ্যাঁ। এডে হইয়ান দি। হ্যাঁ। হদ্দুর পাওয়ার আছে, I mean তাপ আছে। ইয়ান মাপিবল্লা আঁরে। তাপ আছে, ভাবমূর্তি তো নষ্ট অই গেল গই। I mean তাপ, তাপ। হ্যাঁ। তো আসল উদ্দেশ্য কি হছ না কেন? আসল উদ্দেশ্য তো কিছু ন, চাচা। এই জিয়ান সরকারে অনুমতি দিয়ে। না, দুরুস। তে বলে না, তাপ মাপে তো বলে। ভাবমূর্তি তো নষ্ট গরি ফেল বেটা। অমাইনষর ফুয়া। অমাইনষর ফুয়া গরি দে। আশিক ভাই, অনে হনো চিন্তা ন গরিবান। অনর ভাই যহন চেয়ারম্যান, অনর গম, আটা, সিমেন্ট, রড, যিন আই অনর ভাইয়র আন্ডারে ইন আঁরে দিবান, অনত্তুন টিঁয়া যেদ্দুগুন লাগে এদ্দুগুন আঁত্তু লইবান, হনো সমস্যা নাই। আঁই বিদেশত্তুন আইস্যি, যা লাগে তা আঁই দিম তোঁয়ারে, ঠিক আছে? হ্যাঁ, ঠিক আছে, ঠিক আছে। হনো চিন্তা ন গইজ্জন, হনো চিন্তা ন গইজ্জন। আঁই চেয়ারম্যানর ভাই যেত্তে, আঁত্তে চিন্তাধারা গরিয়েরে দিয়ান ন ফরিবো না। আঁই উল্টা সিধা দিয়েরে হুদুদে ধরা হাইয়ুম নে। আচ্ছা, ঠিক আছে। যাই তইলে ভাই। আচ্ছা, thank you, thank you দাদা। তাইলে তো তুঁই এন্ডে বইয়েরে টিঁয়া গনর দে নে? ও, হাইল্যে সাফারি পার্কর ভিতর ডঁর ডঁর জুয়াড়ি অক্কলর এক্কান আসর বইবো। এ হতাল্লাই কিছু পরিশোধর গম চইল বেশি দি। তোঁয়ার জীবন লই নুবিল্লা যে জুয়া খেলের, ইয়ান কি গরিবা গরো। মানে? তোঁয়ার ফিরিতির রেখা নুবিল্লার কুলত মাথা রাখি বেঁহই রইয়ে। এত বড় সাহস! আঁই চেয়ারম্যানর ভাই, আঁর ফেমরে অস্বীকার গরি সামান্য উগ্গুয়া চার দোয়ানদারর ভাইয়র ফেমত আবুডুবু হাই, ইয়ান রেখা বড় ভুল গইজ্জে দে। তাইলে তো মাথা গরম গইল্লে ন অইবো। যিয়ান গরা ফরিবো, ইয়ান ঠান্ডা মাথায় হাজ গরন ফরিবো। ঠিক কইয়স। কেঁডা দি কেঁডা তুলন ফরিবো। শফিক ভাই, হারন। কি ব্যাপার? ভালোবাসা গটগটাই ফরেদ্দে? নরম আতে তুলি লইবা নাকি? কিল্লাই ডাহদ্দে? আচ্ছা শফিক ভাই, ভালোবাসাত তো বাধা খাইয়ে। ফুনো, স্রোতশীল নদীর পানি বান্দিয়েনে বন্ধ গরি রাহন যায়, কিন্তু ভালোবাসা বান্দি রাহন ন যায়। বাবা, বউত কিছু শিখি গিয়ো দে। শুধু আঁর ফরান পাখি ন শিখেদ্দে। আঁত্তুন ভয় লাগে। তোঁয়ার সুন্দর মন্নান আঁই ফাইতাম চাই। কি হতা হইলা যার বেল নাই। তোঁয়ার সুন্দর মন্নান আঁই ফাইতাম চাই। কি হতা হইলা যার বেল নাই। কেনে যে তোঁয়ারে বুঝাই। আঁত্তুন যে বড় ডর লায়। কেনে যে তোঁয়ারে বুঝাই। আঁত্তুন যে বড় ডর লায়। তোঁয়ার মতো সুন্দর কেহ নাই। কি হতা হইলা যার বেল নাই। তোঁয়ার সুন্দর মন্নান আঁই ফাইতাম চাই। আশায় আশায় রাখি কিছুদিন পরে, অন্য ফুল তোঁয়ায় ফাইলে যাইবা গই দূরে। মাথায় হাত রাখি হতা দির তোরে, এই প্রেম ন ভাঙিবো বৈশাখী ঝড়ে। হতা হই সুন্দর মিঠা স্বরন্তর, হতা হই সুন্দর মিঠা স্বরন্তর, হনো আবার যাইবা নি ফালাই। তোঁয়ার সুন্দর মন্নান আঁই ফাইতাম চাই। কি হতা হইলা যার বেল নাই। পুরা শহর ঘুরি হত যে চাইলাম, তোঁয়ার মতো সুন্দর মাইয়া দুয়াই ন ফাইলাম। দূরে দূরে থাকি নত ফারিরাম, রূপ বাগানে নজর ফইজ্জে বুঝিলাম তোঁয়ার। এবার তইলে কবুল, ফুটিব প্রেমর ফুল, এবার তইলে কবুল, ফুটিব প্রেমর ফুল, আঁর মতো সুখী কেউ নাই। কি হতা হইলা জান বেল্লাই। তোঁয়ার সুন্দর মন্নান আঁই ফাইতাম চাই। কি হতা হইলা জান বেল্লাই। কেনে যে তোঁয়ারে বুঝাই, আঁত্তুন যে বড় ডর লায়। কেনে যে তোঁয়ারে বুঝাই, আঁত্তুন যে বড় ডর লায়। তোঁয়ার মতো সুন্দর কেহ নাই। কি হতা হইলা জান বেল্লাই। তোঁয়ার সুন্দর মন্নান আঁই ফাইতাম চাই। বদ্দা, অনে কা ইয়ো মাঝে নামো কান্দা গরি গাছর তলা হারাই রইয়ন? ভাই, তোরা তো শুনছস, চেয়ারম্যানর ভাই শফিক রেহারে বেশি ডিস্টার্ব গরের। আর আঁরেও হুমকি দের। বদ্দা, অনে ইয়ান হনো চিন্তা ন গইজ্জন, আঁরা থাইকতে। অনল্লা বুলি দরকার অইলে আঁরা জান কুরবানি গরি দি ফেলাই। বদ্দা, অনে আজিয়া রাতি রেখা আফার হাছে যন, রেখা আফা হন অবস্থাত আছে। এরফরে যেয়ান সিদ্ধান্ত লওয়া ফরে, এন আঁরা আছি অনর পিছনে। আচ্ছা ভাই, ঠিক আছে। আচ্ছা, আঁরা হবর ফাইয়ুম। কি হইবাল্লা ডাইক্কো, তাড়াতাড়ি হই ফেলো। বাড়ির অবস্থা ভালা নয়, বদ্দা হুনিলে সমস্যা গরিবো। তুঁই তো হুইন্নো, এই চেয়ারম্যানর ভাই আঁরে হুমকি দের। ইতে নাকি যে হনো প্রকার তোঁয়ারে বিয়া গরিবো। আরে আজকাল প্রেম ভালোবাসায়। ইবা হন? ও বুক, ইবা আঁর বদ্দা না, আঁই তো শেষ। এহন নি, অমইজ্জে যাতাই লেইট্টে দে দরজা জানলা খোলা রাখি। এই রেখা, রেখা। ও বুক, আঁই এহন ঘরত কেনে ঢুক্কুম দে? বদ্দা, শেষ পর্যন্ত উড়ার গরুও বেচি ফেলাইলান না। আরে বেডা, ভাবমূর্তি নষ্ট অই গেল বেডা। আজিয়া খেলাত বউত দূরত্তুন ডঁর ডঁর জুয়ার অক্কল আইয়ের। এ হতাল্লাই গরু বেচি 20,000 টিঁয়া লই যাইদ্দে। যদি ভাইগ্য ফলে, তাইলে বন্ধকি বাড়ি ঘর যা আছে, বেগ্গিন পরিশোধ গরি ফেলাইয়ুম। আর তোর ভাবিরে এক লগে দুয়া গরু কিনি দিয়ুম, হ্যাঁ? চল বেডা, ভাবমূর্তি নষ্ট অই গেল বেডা। বদ্দা, এগুন হন? আবার গুনি যে রানা ফাল্লা। ওই, ওই যে রাতে দেখা যাচ্ছে, বদ্দা। বিয়ে করবার সময় মনে আছিল। ও মাইয়া, কি হাত হচ্ছে বদ্দা? তুমি কি বলতেছো? আমি তোমারে কখন বিয়া করলাম? অ বদ্দা, অ বদ্দা, আঁরে কিস দের, অ বদ্দা, আঁরে কিস দের, কিস দের। ভাবমূর্তি তো নষ্ট হয়ে গেল। অ বদ্দা, কিস দের, কিস দের। অ বদ্দা, কিস দিতে, কিস, কিস। বাবা, অ বদ্দা, কিস দিতে, কিস, কিস, kiss. সত্যি, পাখিটা হাতছাড়া অই গেল। দূর বোকা, প্রেমিক কখনো হারায় না। অ বদ্দা। অ বাজি। ইজারা যে লড়ার, লড়ার। বাপ দাদা চৌদ্দ গুষ্টির নাম ভুলে দিয়ে। বাপ মূর্তি নষ্ট অই গেল। মাথা হারাপ বদ্দা, মাথা হারাপ। আজ বাপ দাদা চৌদ্দ গুষ্টি ন দেখি বদ্দা। হম মাত, হম মাত। দম ফেলাইতে দে শুনো। আঁরার প্রেমর পাখি হন্নান দিবো জিলিং মারে চঅ। চল তাইলে। বান্ধি দেই এক্কানা প্রেমের রশি দি। তোমার নাম কি গো? আঁর নাম গনি। পাইছি, এবার আমি এক্কানা প্রেমের খনি। এক্কানা করি দেছ না মারামারি। আরে স্যান্ডেল মারিতেছ না বান্দর। ওই, উঠে আসো না। এখানে কুমির আছে তো, তোমাদেরকে খেয়ে ফেলবে। বদ্দা, আঁরে বলে কুমির আছে, চলো না। হ্যাঁ? কুমির আছে। ফানির কুমির তো। হ্যাঁ। ইজারা কুমির মারাত্মক। মাথা খারাপ। আসবে না। ওই চল, ইতারারে কুমিরে খাউক। হায়, আমরা যাই গই। বাপ মূর্তি নষ্ট অই গেল। নষ্ট অই গেল। বাপ মূর্তি নষ্ট অই গেল। নষ্ট অই গেল। ও বদ্দা। বাপ মূর্তি নষ্ট অই গেল না। নষ্ট অই গেল। বদ্দা, ঠিক করো না, বদ্দা। মারাত্মক, মারাত্মক, আলহামদুলিল্লাহ। ও মা, মাথা খাও। কাটি দিও। কি বদ্দা? এতক্ষণ পর কুড়ার ঢুল বিজি লাইলা যেনে, খেলা তো শেষের পথ। আর ন হঅ না ভাই, ইজারা তলার ফাঁদত ফরি এক কুত্তা বিজা বিজিলাম দে। ইয়া, মাইর কত? 20,000। আর সর্বনিম্ন মাইর কত? 500-র নিচে মাইর নাই। তো বাড়ি দিও, বাড়ো। 500 লও। অ বদ্দা, এই জোরে, এই জোরে, অলা বারে না, ইয়ে তো না। ওই যা, বাজি রে, বাজি রে, বাজি। এ, তোরা আনলে কি? যা, যা, দূর হ ইয়ুত্তুন। এই চুপ! আমি এসপি সেলিম চৌধুরী, এ জেলায় নতুন এসেছি। সবাই মাথায় হাত দিয়ে বসো, কেউ নড়াচড়া করবে না। অফিসার, এদের অ্যারেস্ট করো এবং এর ভিতরে আসল আসামিকে খুঁজে বের করো। স্যার, পেয়ে গেছি আসল আসামি। ধন্যবাদ তোমাদের সহযোগিতার জন্য এবং এদেরকে থানায় নিয়ে আসো। নোবেল হনো চরি টরি ন গরে নাকি? চরি তো গইত্তো স্যার, এক্কান চরি ঠিক অইয়ে। 50,000 টিঁয়া বুলি দি ন ফারে বুলি চরিগান ন। তো টিঁয়া হঁত্তে দিয়ন ফরিবো দে? এক সপ্তাহর মধ্যে দিলে নাকি চরি অইবো। তইলে এক কাম গর। তোর ভাই তো জুয়া খেলি খেলি আছে। তোর বিয়ার হনো চিন্তা ন গর। আঁর তো কিছু গয়না গাটি আছে। ইগিন বেচি দি 50,000 মিক্কাত্তুন বেশি অইবো। এগিন বেচি তারে সোয়ারিয়ান ধরাই দেবো। আর তোরে এই দুজগত্তুন মুক্ত গইত্তে হইবো। ভাবি, ভাবি, ভাবি। কি অইয়ে ভাই? এনকে দৌড়র কিয়া? বদ্দারে নাকি পুলিশে জুয়া খেলাত্তে হাতে নাতে ধইজ্জে। ইয়ান আঁই উনি আইস্যি দে। ও আল্লাহ রে। চেয়ারম্যান তোঁয়ারে ডাকের। রেহা, তুই অবে এডে বইস, আঁই যাই। আইয়ো ভাবি। আয়, আয় এবার। আইয়ো। আয়। আইয়ো। শুনুন চেয়ারম্যান সাহেব, ওরা যখন বলল একজন আপনার ভাই, আরেকজন আপনার শালা, সেই জন্য থানায় না নিয়ে আপনার কাছে নিয়ে এলাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। আপনি ওদেরকে বুঝান। সালাম আলাইকুম। এ পুত, চলো। ও আশিক, তুষার, তোঁয়ারা চিন্তা গরি চঅ, তোঁয়ারা যে হাম্মান গইল্লা, আঁরার চেয়ারম্যান সাহেবর মান সম্মান হন্ডে ফেলাইলা? আঁত্তে বুঝত ন আইয়ের দে, এন উগ্গা মানি মাইনষর ভাই অই তোঁয়ারা এরম জঘন্যতম হাম কেনে গইল্লা? আঁই জনগণর হাছে এই মুখ দেহাইয়ুম কেনে? তোরা আঁরে এত বড় মাফ করে দিন, মাফ করে দিন। না, ভুল করছি, মাফ করে দিন। না, ভুল করছি, মাফ করে দিন। বই, বই। কই, কই, আঁর বুড়া গুন্ডা কই? আঁর ইজ্জত তো ন রাখিলা, তোঁয়ার মান সম্মানও ন রাখিলা, হনো কিয়র কাছে আঁরে মুখ দেখাইতো ন দিলা। তুঁই আঁর জীবনান ধ্বংস গইল্লা, গইল্লা। তোঁয়ার বইনর হতা চিন্তা ন গইল্লা না তুঁই। ভাবি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ভাই, আঁর জীবনান ধ্বংস, আঁই কেনগরি দিন কাটাইয়ুম? আর দোষ এতার ন, দোষ হচ্ছে এতের, হ্যাঁ? এতের হিডি চামড়া তুলি এলাম। দেখছো না, এতে কেনে রেনে দিছে? মনে কর যে গুতে চোখ দুগা কানা করি গেলে। তুমি বইও। নাউজুবিল্লাহ। হ্যাঁ, ভাবি, তারারে লই যাইনে তুমি বুঝো গই। এখনো সময় আছে। চিটিং, বাটপারি, জুমতি, এগুন ভালা ন। এখনো সময় আছে, ভালা অই যাইতে হঅ। কিসের মানুষ এতের তোয়ালে? লই যাও। আইয়ো। নাউজুবিল্লাহ। আঁর ফোয়ারাতে আইয়ো। বদ্দা আইয়ো। ভাবমূর্তি নষ্ট অই গেল। রেখা, রেখা। এই, আর চুর অই গিয়ে। ধর। এ কি? কোন মুখ কালা? বদ্দা জুয়া খেলা হারদে তুই পুলিশে হাতে নাতে ধইজ্জে। বাড়ির মান সম্মান বলতে আর কিছুই বাকি নেই। বদ্দা আইজো ন বুঝের দে। বউত সইজ্য গইজ্জি, কিন্তু আর গইত্তাম ন। এবার নয়তো বদ্দা জুয়া খেলা ত্যাগ গরিবো, নয়তো আঁরারে ছাড়িবো। আচ্ছা, ঠিক আছে। ভাবি আইলে তুঁই আঁর খবরগান হইয়ো। হিটর লগে হিট লাগাই দি, ঘষাঘষি করতে কি আরাম লাগে। আহারে, কি শান্তি আইয়ে। এরে সুরতি, তুই আঁর মাথাগান টিবি দিবি না, স্বর্গে যেতাম চাই। টিবি দে। আচ্ছা, আসলে তো তারপর বলো তো না আবার। কোলে রাখলাম মাথা। আরে, স্বর্গে আছে ঘুমাইয়ে। এই সুরতি, বড় ভালা মাইনষর মাথা আনা টিবর দে। সুরতি, তুই আঁরে ভালা ন বাসস? তোমার কি কয়? তোমার কি কয়? তোমার কি কর বলে? কি কর? গত হাইল্যা মজলিসর মধ্যে শত শত মাইনষর সামনে আঁরে অপমান গইজ্জে। ইয়ানর আঁই প্রতিশোধ নিতে আইস্যি দে। এই সুরতি, আঁর আতত ধর, ঘরত্তুন বাইর অ। আঁরা চল যাই গই, শহরত যাই, সংসার গইজ্জুম। ইয়ান তুই রাজি? ও, রাজি আছি। কিন্তু তার আগে বুইজ্জাত্তুন তালাক লন ফরিবো। তোর ঘরে হাগলা কুত্তা কান্দাইছে নি কেন? না, আঁর মাথা খারাপ অইছে যে তোরে তালাক দিমু? তালাক দে। না, তালাক দিতাম না। হ্যাঁ? তালাক দে। না, আঁর বউরে তালাক দিতাম না। মা, তালাক না দিবে বলে। হ্যাঁ? না, দিতাম না। তালাক দিয়া। না, দিতাম না। দিয়া, দিয়া। দিও না। দিয়া, দিয়া, দিয়া। রাখো, দে, দে। তালাক দিতাম না। আবার দে। দিবে বলে। এই, না, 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 এই, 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 আগে দে। তালাক না। হ্যাঁ? দিও না। দিয়া, দিয়া। হ্যাঁ? তালাক। হ্যাঁ। তালাক। হ্যাঁ। তালাক। চলো এবার আঁরা যাই যাই গই, তাড়াতাড়ি আইয়ো, তাড়াতাড়ি আইয়ো। ও কেঁচু, আঁরা যাই যাই গই। ও সুরতি রে, সুরতি। ও চাচা। কেনে গইল্লে তুই আঁর ক্ষতি? চাচা, আঁই তো দেখিলাম যে সুরতি এতে কেরামত যাই ওই। হ্যাঁ? ও সুরতি, হ্যাঁ। সুরতি রে, তুই কেনে গইল্লে এই ক্ষতি? আরে নিজে আলু ভর্তা আর ডাইল রানি দি ভাত খাই, তোরে আঁই গোস্ত মাছ দি ভাত খাবাইছি। পুরুষের কাপড় নিজের খাই, নিচে থাকছি, তোরে হালঙের উচে রাখছি। বৈশাখ জ্যৈষ্ঠ মাসে নিজে ন ঘুম যাই, তোরে বাতাস করি ঘুম নেয়াইছি। ও সুরতি, কেনে করলে এই ক্ষতি? ও চাচা, চাচা, অনে আর ন হাইন্দো নি? হ্যাঁ? সুরতিত্তু বারে আরো সুন্দর চাই। আরো বিয়া গরাই দিয়ুম। আরে আবার বিয়া করাবি? হ্যাঁ, জি। জোয়ান মাইয়া। লাথি মার সুরতির কপালে, সুরতির বাপ দাদা চৌদ্দ গুষ্টির কপালে। ও ভাতিজা। জি। আয়, তুই আর কই যা। আরে মা, লাগে যে এতিয়ে সতী, এতিয়ে সতী। না, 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 তুই না, বিয়া করাবি কেনে? শফিক ভাই, তুঁই নাকি আগামী পরশু যাইবা গই? জি। আর ন আইবা? আঁই কি ন আই থাইত ফাইজ্জুম না? যে গেরামর মধ্যে আঁর ভালোবাসার মানুষ আছে, এই গেরামত কি আঁই ন আই থাইত ফাইজ্জুম না? কচু আইবা। শহরত যাইত ফারো দে কি আবার আইয়্যে নাই? শহরত হত সুন্দর সুন্দর মাইয়াফুয়াইন আছে। শহরত সুন্দর সুন্দর মাইয়াফুয়া আছে, ঠিক আছে। ইতারা কি তোঁয়ার মতো আঁরে ভালোবাসিবো না? ছে। থিয়ো, থিয়ো, থিয়ো। ওয়াল্লা, আঁই এগিন কি দেহি? তুই এদিনে মাল কতুগ্গা লই গেইয়স যে, উনর ফইসা কেন ন দিয়র? হ্যাঁ? হঁত্তে দিবি যে? আরে, তোর ইচ্ছা মতো দিলে অইবো নে? আঁরে আজিয়ার মধ্যে ফইসা বার গরি দিবি। আজিয়ার মধ্যে ফইসা আঁরে ফোঁছাই দিবি। নইলে খবর আছে, আঁই হই দির। এই ছোট ভাই। আচ্ছা, রাখি, তুই। আচ্ছা, আচ্ছা, আচ্ছা। এতদিন টিয়া দিলাম ভাই, তুঁই আঁরে গমও ন দিলা, ট্রেনও ন দিলা, আঁই কিছু ন বুঝিলাম ছোট ভাই। বদ্দা, চিন্তা ন গইজ্জন। অনর ফইসা অনে ফাই যাইবান গই। আঁর এক্কান মান সম্মান নাই নি বদ্দা? আঁই চেয়ারম্যানর ভাই ন নে? আঁর বদ্দা উনিলি আঁরে কি হইবো? অনে নিশ্চিন্তে থাকন। অনর টিয়া, অনর মাল, মাল দিন ন ফাইল্লে অনর টিয়া ফেরত দিম। ইয়ান হনো চিন্তা ন গরিবান অনে। ইয়ান কি হইলেন বদ্দা? আচ্ছা বদ্দা, আঁরে এক্কা কাইন্ডলি তুঁই যেন ফারো, ইয়ান আঁরে সময় মতো এক্কা জিনিস দিলে বস। অবশ্যই, অবশ্যই। অনরে দিয়ুম, অনে আপনারা চিন্তা ন গইজ্জন। হনো চিন্তা ন গরিবান অনে। আচ্ছা, ঠিক আছে, আঁই যাইর, অনে আঁর টিয়া নইলে আঁরে গম নয়তো বা হনো এক্কান কিছু দিবেন। ওদা, বদ্দা, ইন হতা হইলাম জানে। অনে ঠিক মতন জাগাত ফাই যাইবান। ঠিক আছে, thank you. আচ্ছা, thank you. বদ্দা, একটা খবর নিলেন না? কি খবর? গনি ভাই নাকি রেহারে রবিউলের সঙ্গে বিয়ে দিতে দি। কি? গনি ভাইর এত সাহস? আঁর টিয়া লইয়েরে ইতার বইনরে বিয়ে দিবাল্লাই রাজি অই গিয়ে গই। হ্যাঁ? ইতি আঁরে বিয়ে দিতাম হইয়্যে, ইয়ান দিবাল্লাই না গরের। ইতি হড়ে? চল, ইতি হড়ে, তুই এত বড় সাহস। চল। কি বদ্দা? মন খারাপ গরি গাছতলাত বই কি রইয়্যো? তাস তুস ন খেলিবে নে? না, ওই তাসে আঁরে নাশ গইজ্জে। হি ফথত আঁই হনোদিন যাইতাম ন। ভালা হতা, তুঁই যে আঁত্তুন টিঁয়া লইয়্যো, ও হঁত্তে দিবে? আঁই এহন হত্তুন দিয়ুম টিঁয়া? কি? এহন হত্তুন দিয়ুম মানে? ভাইয়ত্তুন টিঁয়া লইয়্যো যে? খেলা হাইবার সময় চিন্তা ন গরো, এহন কি হত্তুন দিবে? আঁই আরো উনিছি, তোঁয়ার বইনরে নাকি নবীনরে বিয়ে দিবাল্লাই রাজি অই গেইয়্যে গই। বদ্দা, আঁই এক্কান হতা হইয়্যুম না? কি হতা হও না? টিঁয়া যদি দি ন ফারন, অনর বইন রেহারে আঁর বদ্দারে বিয়ে দেন। অসম্ভব! কি অসম্ভব? কই জুয়াড়ি লই আঁর বইনরে হনোদিন বিয়ে দিতাম নয়। গনি মিয়া, মুখ সামলাই হতা হইবা। লজ্জা ন গরে? তুঁই নিজে জুয়াড়ি অই আরেকজনে জুয়াড়ি ডাকো যে, লজ্জা ন গরে? হ্যাঁ, গনি মিয়া। আঁই জানি আঁই জুয়াড়ি, আঁই জানি আঁই জুয়াড়ি। এই জুয়া খেলি খেলি আঁর বউত দিনে বিন্ডার সম্পত্তি আঁই বউত বেশি ফরি গেলাম গই। আর এতদিনে বিয়া গইজ্জি দে বউরে দুই দিন গেলে সুখ দিত ন ফারি, এক্কান ভালার শাড়ি আঁই ফিঁদাইত ন ফারি। আঁই ন চাই, আঁই ন চাই এই বাংলাদেশত আঁর মতো তাস খেলি কেউ নাশ অই যক। আঁই ন চাই আঁর বইন এত কষ্টত ফরক। ভাইরে, ও ভাই, আঁই যেন ফারি আঁর বউত দিন জাগা জমিন বেচি ভাইরে, আঁই তো টিঁয়া শোধ গরি দিয়ুম ভাইরে। ভাইরে, আঁই তোর কাছে বউত ধরি হইর ভাইরে। আঁর বইনর চুল তোর, তুই তোর মন ফিরাই ল ভাইরে। তুই তোর মন ফিরাই ল ভাইরে। মনি মিয়া, আঁই তোঁয়ারে শেষ কথা হই দির। আজিয়ার ভিতর আঁর টিঁয়া দিবা, নইলে তোঁয়ার বইন রেহারে আঁরে বিয়া দঅন ফরিবো। আল্লাহ, আল্লাহ রে, কি গইজ্জুম আল্লাহ। আয়, দরকার অইলে বেগ্গুনরে ফুতাই ফেলাবি। রেহার আঁর দরকার আছে। রেখা, আশা, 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 রেখা, আশা, আশা। এত বড় এক্কান ঘটনা ঘটিল, আঁরা অথচ কিছুই হইত ন ফাইল্লাম। হারা গরিল এই ঘটনাগান? একটু পরে টের ফাইবা। ও মাই god, oh my god. এত বড় বড় একটা ঘটনা ঘটে গেছে, কেউ টের পান নাই। তাহলে এতক্ষণ হইছে। চেয়ারম্যান সাহেব, আপনার জানা মতে কি ওদের সাথে কারো শত্রুতামি ছিল? না, আমার জানা মতে ওদের সাথে কারো শত্রুতামি ছিল না। আছিল। হ্যাঁ, বলুন তো। গনি মিয়ার বইন রেহার লগে নোবেলর প্রেমর সম্পর্ক আছিল। নোবেল গরিব এবং বেকার বুলি গনি মিয়া এই সম্পর্ক মানি লই ন ফারে। গনি মিয়া প্রায় সমত আঁরে বুঝাইতো, দরকার অইলে আঁর বইনরে হল্লা হাডি দইজ্জাত ফেলাই দিয়ুম, নমিল্লার মতো হারাফ ফোয়ার সঙ্গে আঁর বইনর বিয়া ন দিতুম। আবার ওই শফিক নোবেলর বইন বকুলর সঙ্গে ভালোবাসা আছিল, যিয়ান হনো ক্রমে নোবেলে মানি লই ন ফারে। আশিক, তুঁই ইন কি হইতে লাইগ্যো দে? নোবেলকে গ্রেপ্তার করো। অসম্ভব, এই খুন আঁই ন গরি। চেয়ারম্যান সাব, অনে আঁর ভাইয়রে বাঁচন, আঁর ভাই এই খুন ন গরে। চেয়ারম্যান সাব, দারোগা সাব, আঁই জানি খুন কনে গইজ্জে। জীবনে অনেক ফাফ গইজ্জি, মিছা কথা কই অনেক অপরাধীরে বাঁচাইছি। আইজ্জা হাছা কথা কই নিরপরাধীরে বাঁচামু। খুন নোবেলে গরে ন, খুন গইজ্জে চেয়ারম্যানর ভাই আর তার সাঙ্গপাঙ্গরা, হেগুনরে ধরেন। গতকাইল আঁই আর চেরাগ আলী ঘরে বই রইছি, এমন সময়, আরে, গরিব হাতির ফালা, আইয়েন, আইয়েন, আইয়েন। খেজুর মিয়া। জি। হুনো। হ্যাঁ। আঁরার বউত কুহামে তুঁই অংশীদার। আচ্ছা, আচ্ছা। আজিয়ে আঁরা এক্কান শেষ কুহাম গইত্তাম চাই। কি কাম কন? গনি মিয়ার বইন রেহারে কিডন্যাপ গরি তোঁয়ার বাড়িত আনিয়ে রাইক্কুম। তার পরদিন রাতিয়ে যাইয়ুম গই। কোনো অসুবিধা নাই, কিন্তু আঁরে একটু ধরো। চেরাগ আলী, তুঁই তো বেগ্গিন উইন্নো, তোঁয়ারে দিলাম। কি দরকার আছিল? অসুবিধা নাই। কোনো অসুবিধা নাই, লই আইয়েন যান আপনারা। তাহলে যাই। হ্যাঁ। রাইত্যা দরজা খোলা রাখবেন। একদম পুরা খোলা রাখছি। আর হুনেন, আপনে টিঁয়া যন দিছেন, আন্ডা মুখেতে দিলাম তো নম্বর, কোনো কথা বাইরিত না। কিরে চেরাগ আলী, আমি মিছা কথা কইর নি কোনো? খেজুর মিয়া! ধমক দিও না বাজান, জীবনে নিরীহ মানষরে অনেক ধমক দিছো, এবার টের ফাইবা ধমক কারে কয়। রেখা গত রাইতে আঁর বাড়িত আছিল, হেতিরে আপনার কাছে আইনলে হেতি বেক কথা খুলি কইবো। যাই আঁই হেতিরে লই আই। চেয়ারম্যান সাব, আঁর চাচা যিয়ান হইয়্যে, ইয়ান হাছা হইয়্যে, ইবা আঁই সাক্ষী। আঁই এতদিন বউত মিছা হতা হইয়্যি, এহন আর ন হইয়ুম। গালে গালে আঁই তওবা হাই, আঁরে মাফ গরি দিয়ন। দারোগা সাহেব, আমার ভাই বলে কোনো কথা নাই। এদেরকে এমন শাস্তি দিবেন যাতে আর কোনোদিন এ ধরনের কাজ না করে। নিয়ে যান ওদেরকে। শফিক তো বাঁচি আছে। এসো, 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 এসো। ভাইয়া! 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 রেহার দিন গেলে কেউ নাই। রেহারে রুবেলর আতত তুলি দিয়েনে দায় দায়িত্বগান তোঁয়ারে দিতাম চাইর। ঠিক আছে চেয়ারম্যান সাব। খালি হেগুনর আত মিলাই দিলে তো অইতো ন। শফিক বাবাজিরে যেন আল্লায় বাঁচাই ফেলছে। শফিকর আতো, বসি বাবু, উঠো বাবাজি, উঠো। বকুলর আতর লগে মিলাই দেন। পাইলে এক্কান ছড়ি রে, লাল শাড়িতে বউ সাজাইয়া আইন্নুম আঁর বাড়ি রে, লাল শাড়িতে বউ সাজাইয়া আইন্নুম।